এখানে আজকে আমরা রঙ্গিলা সিলেটের আগামী পরশু দিন আমি চলে যাচ্ছি সবাইকে রেখে। রঙ্গিলা সিলেটের মানে তো টিম লিডার, আমি বিহীন ডিরেক্টর, রাইটার। আগামী কাজগুলো চলবো। তো আজকে শেষ গ্যাদারিং আমরা, that's why আমরা সবে একটু মানে একটু আড্ডা আমেজের মাঝে আছি, আবার কষ্টের মাঝেও আছি, কিন্তু তো আপনারা সব রঙ্গিলা সিলেটের লগে থাকবা এবং আগামী যে কাজগুলো অইবো, আমরা দুইজন আর্টিস্ট আমরা মিসিং, কইলজারনও মিসিং, দীর্ঘ একটা বিরতি, আমিও মিসিং, কিন্তু আপনারা হতাশ অইবা না। আমি সবসময়, আপনারা যে পরিমাণ নাটক আমরা রাখিয়া গেছি, ইনশাআল্লাহ আপনারা, আমরা কোনো সময় স্ক্রিনও বইতাম না। আপনারা সবসময় আমরা নাটক যেটা দেখি, পাইয়া আইছইন, রঙ্গিলা সিলেট, অন্তরে সিলেট, বা আমরা যে চ্যানেলগুলো আছে, এই নাটক চ্যানেলগুলোতে আপনারা পাইতে থাকবা। আমরা নাটক কন্টিনিউ ধারাবাহিকভাবে যেটা আপনারা দেখাইয়া গেছি, ওলা দেখাইছি। আপনারা সবে আমরার লগে থাকবা, আমরার লাগি দোয়া করবা এবং অবশ্যই সুস্থ সংস্কৃতির লগে থাকবা, ভালা থাকবা, সুস্থ থাকবা এবং অবশ্যই সুরক্ষিত থাকবা।